제가 중요하게 생각하는 단 한 가지는 고객입니다. 자, 고객을 만나야 표정 관리도 할 거고, 그죠? 고객을 만나야 신뢰를 쌓겠죠? 고객한테 니즈, 고객이 생각하는 니즈를 찾아서 내가 프레젠테이션을 해야 되겠죠. 그죠? 사람의 유형을 뭘로 본다? 지문으로 본다. 지문은 바뀌어요, 안 바뀌어요? 바뀌어요? 손금은 바뀌어요, 안 바뀌어요? 바뀌어요. 손금은 바뀌어요. 지문은 바뀌어요, 안 바뀌어요? 공항 나갈 때 지문 찍고 나가죠? 그거 왜 그래요? 지문을 왜 찍고 나가요? 안 바뀌니까. 지문은 절대 바뀌지 않습니다. 21주가 되면 지문이 형성이 돼요. 그래서 그 지문을 가지고 우리가 컨설팅을 들어갈 거예요.